గడిచి ఉయ్యాలో దొరణాలు గట్టి ఉయ్యాలో బతుకమ్మ ఆటలాడినాక బతుకమ్మని విడనాడుతుంటే గౌరమ్మని ఎల్లమ్మ గౌరమ్మను ఎవరిస్తలేరు ఎవరు తీసుకుంటలేరు నాకన్నా చిన్న వాళ్ళకు మెడల మంగళ సూత్రాలు ఉన్నాయి కాళ్ళకి మెట్టలు ఉన్నాయి కానీ నాకన్నా చిన్న వాళ్ళ లక్కం అయితే నా లక్కం కాలేదు అందరూ ఒక ముట్టలేదా ఆడి చెరువు మెత్తలేదా అక్కలారా నా అందమైన తప్పుందా నా బతుకమ్మంది మన తప్పుందా గౌరమ్మంది మన తప్పున్నది అక్క ఎల్లమ్మదేవిని అందు ఏమి ఉల సక్రము లేదు బతుకమ్మ అందు ఏమి ఉల సక్రము లేదు లేదు కళ్యాణం లేదు పెళ్లి కాని వారి చేతికి గౌరమ్మ నీరాలు వాళ్ళ చేత గౌరమ్మను తీసుకోరాదు నీ చేతికి గౌరమ్మని ఇస్తలేము నీ చేత గౌరమ్మ తీసుకుంటలేము రేణుక కొడుకు కొడుకు కాదు ఒక్క బిడ్డ బిడ్డ కాదు ముక్కు పువ్వు పెద్ద సొమ్ము కాదు కంచి మేకల మన్న కాదు కైలాసం నడుచుకుంటూ వస్తున్నది పచ్చని పందులు చూసింది రాశ పోలి చూసింది బ్రహ్మలు చదవంగా భటరాజులు ఒకడంగా రడవని సోకిసులు నాకల్ల చిన్న వాళ్ళ లగ్గం అవుతుంది అమ్మవారు రేణుకమ్మ రేణుకమ్మ ఎల్లమ్మ కూడా ఎత్తినాది నాయన శంకర మా నాయన పుట్టలేదో పుట్టలేదా ఆడి జనం ఎత్తలేదో దేవుడు అన్నలున్నలేందిరా నేనున్ననా నాకు పుట్టంగయా పాకు నాకున్నది పెరిగంగ మామిడాకు లేకపాయే ముందు పోతే బాయిగా తీనకాయనే చెరువాయే చెరువాయే అయ్యమ్మ లేని పిల్లలు లోకములా అయ్యమ్మ పాలులా నారాయణ తల్లిదండ్రి లేని పిల్లలు లోకములా దయాల పాలు నమ్మ అమ్మలారా తల్లి రచ్చిపోతేరా కన్నముడియే తల్లి రచ్చిపోతేరా తరువాసే తల్లికి పెద్ద బిడ్డే ఉండరాదు అమ్మ రేణు గారి పేరు పెట్టొద్దు తల్లి అయితే లోకములా నేను పొంగిరా నేనైతినా గోడు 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 ఎల్లమ్మ పుట్టంగయా బాగు అడుకొచ్చుకున్నా అయ్యయ్య రాయరా శంకరా గంట పేరవలుగా ఓ దేవుడు బాతుకుల్లురా ఓ శంకర గుర్రాలు దగ్గరి రామారాయుడు అందుకే అంటారన్నా మొత్తం ముండలకేమో రాత చక్కం ఉండదంట ముఖం బాగలే వెళ్ళకు రాత చక్క ఉంటది అన్నం ఉన్నోనికి పిల్లలు ఇయ్యడు పిల్లలున్నోనికి అన్నం ఇయ్యడు అన్నున్నోనికి భగవంతుడు సుఖం ఇయ్యడమ్మా అందుకే అంటారమ్మా ఆడ జన్మకు మీద మన్ను అయ్యా పుట్టరాదు ఆడ జన్మ ఎత్తరాదు అర జన్మనమ్మా కొడుకులవని కొడుకులు ఎవిలోని కొడుకులే అమ్మా బిడ్డలవని బిడ్డలు బాధ్యాలు బిడ్డలు
పుట్టంగ కొడుకులు పెరుగంగ పాలు వాళ్ళంటారమ్మా రామ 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 నాయనా శంకరా అందరు దేవుడు పూజ చేస్తున్నాయిరా నేను రాళ్ళ పూజ కట్టిన నా భగవంతా అందరూ మై సాధ్య పూజ చేస్తే నీ గుళ్ళ పిడికల పూజ చేసి అమ్మవారు వేరుగమ్మ వేరుగమ్ము అమ్మవారి జోగము ఎల్లమ్మ కూతురి పోతే ఎల్లమ్మకు అమ్మవారు నాకన్నా చిన్నవాళ్ళ లగ్గం అయితే నా లగ్గం ఎందుకు కాలేదు నాయనా నేను అంతలేక ఉండలేదు ఆడి జనం ఎత్తలేదు నాయనా మా నాయనా వాళ్ళ కన్నీళ్ళు చేస్తున్నది ఎల్లమ్మో ఎల్లమ్మ బిడ్డకు బాధస్తే తల్లి చెప్తారంట కొడుకుకు బాధస్తేనేమో తండ్రి చెప్తారట కన్న తల్లి ఏమో కడుపు చూస్తుందంట చేసుకున్న పిల్లమేమో జవ్వు చూస్తుందంట అయ్యో నా బిడ్డ ఇంకా రాలేదు అనుకోని మీ ఆడ లెక్క చూస్తే అలిగి కూస్తుందంట బిడ్డ రావే ఎల్లమ్మ తల్లి ఓ బిడ్డ ఎల్లమ్మ తల్లి ఎందుకల్లా నువ్వు అలిగి కూస్తున్నావు ఆడపిల్లలు ఏమన్నారా పాట పిల్లలు ఏమన్నారా నీకేమి కష్టం వచ్చింది నాతోనే ఎక్కువ బిడ్డ ఎల్లమ్మ అయ్యో తల్లి పార్వతమ్మ ఆడుకునే జాగల ఆడపిల్లలు ఎవరన్నా కొట్టినా పాడుకునే జాగల పాడపిల్లలు ఎవరన్నా తిట్టినా ఎవరన్నా ఏమన్నా నా కాలిగుట్ట మామిడు కలసిన వేసిన అంటున్నావు ఎవరు ఏమనలేదు కానీ అమ్మ పార్వతమ్మ నాకంటే పెద్దవాళ్ళు అన్నారు ఎంతమంది ఉన్నారు నాకంటే పెద్దవాళ్ళు అక్కడ ఎంతమంది ఉన్నారు తిననీక తిండి లేకపోయినా గడ్డలీక వశం లేకపోయినా ఎక్కడేది గుర్రాలు లేకపోయినా ఏలేటి రాజాలు లేకపోయినా నాకు పెళ్లి కాని కారణము నువ్వు చెప్పవేమి నాకంటే పెద్దవాళ్ళు అక్కడ ఎంతమంది ఉన్నారు నాకంటే పెద్దవాళ్ళు అక్కడ ఎంతమంది ఉన్నారు నాకంటే చిన్న వాళ్ళ పెళ్లిలు అవుతున్నాయి నాకంటే చిన్న వాళ్ళ గాలి అవుతున్నాయి కళ్ళవారు చూస్తున్నా కట్టేటి కంకణాలు కళ్ళ చూస్తా ఉన్నా పట్టాదులు ఒకటంగా కనుకనేమి భార్య భర్తలు తల్లిగారి ఇంటికి రాగా చూస్తున్నా నేను అత్తగారింటికి ఓహంగా చూస్తున్నా నేను అందులో ఉండలేదు తల్లు నాకన్నా చిన్న వాళ్ళ కళ్యాణం అవుతుంది నా కళ్యాణం ఎందుకు అడుగుతున్నావా నిన్ను గాని నీ రాతగలలేని బిడ్డ ఆయన తొరిగితే కాలుకుంటా ఇడిస్తే పచ్చకుంటా కౌసు గుమ్మడికాయ నిన్న ఆడవిల్లని నేను మీ నాయన వచ్చిన కడుపు మీ నాయన వచ్చే వరకు నీళ్లు తాగు నిద్రపో కంచాన తీరు మంచాన పట్టు అయ్యో నేను మా తండ్రి వచ్చేవారు కాలు చేయి గడకలేను కమలమంత అన్నం భోజనం చేయలేను నీళ్లు తాగలేను నిద్రపోలేను తండ్రి రావాలి నాకు పెళ్ళన్న సంగతి తెలవాలి అప్పటి వరకు నేను ఈ శ్రీమంచోళ్ళ మీద కూర్చొని ఉండనది ఎల్లమ్మదేవి అదే సమయంలో ఇప్పుడు నిత్యానందుడు నీలాకంఠుడు లోకులు పెంచిన లోహంపురుడు మూడు కన్నుల వాడు ముక్కోటీశుడు సదా సాంబశివుడు బోలశంకరుడు పరికాశి చేసిండు సంగమాలుగురుడు ఏదుము పట్టేది ఎండి దూలే పందం పట్టేది పగడాల దూలే ముక్షం పట్టేది ముక్షాల దూల వేసుకొని యావల గంటలు గుమ్మల శంకులు ధరించినాడు వస్త్రాలు ఎత్తు
పూత రుద్రాక్ష యమదండ పేరీలు కావుల వల గంటలు గుమ్మల వల శంకులు వేసుకొని పార్వతీదేవి ఎప్పుడైతే నా భర్త వచ్చిన అనుకోని ఎన్నీళ్ళు సన్నీళ్ళు 7 గోళాలు పోసింది నందికి చెనకలు పోసింది నాగన్న పాలు పోసింది ఇంటికుండి ఎక్కి జలక మారిండు ముంచి ముడికముల భోజనం చేస్తుంటే బిడ్డ ఆదికొచ్చింది మామా పార్వతి నా బిడ్డ ఎక్కడ పోయిందంటే అలిగి వస్తుంది అంటున్నావు ఓ బిడ్డ రేణుకమ్మ రేణుకమ్మ ఎవరు నిన్ను తిట్టినారు కన్న బిడ్డ పాలువాడు కొడితే బిడ్డ ప్రాణాలు దిద్దు సేనకారోడు కొడితే చేతులు నరుకుదు బిడ్డ ఏమి కష్టం వచ్చింది బిడ్డ సంగమయ్య పాలివాడు కొడితే వాడి పక్కలు దగ్గర నరుకుతున్నాడు చేనువాడు కొడితే వాడి చేతులు నరుకుతానంటున్నావు నేను ఒక మాట అడుగుతున్నా నీకేమన్నా కోపం అవుతున్నదా ఏమి లేదు బిడ్డ అడుగు ఏంది అది ఎంత మాట ఎంతైనా ఆడపిల్ల కొంతైనా సిగ్గుపడుతుంది నా తండ్రితోటి పెళ్లి చేయమని నేను ఎట్లా అనుకున్నది ఎల్లమ్మ దేవి గగనమందు 2 గండవేరి పక్షులు పోతున్నాయి సంగమయ్య అదిగో గగనమందు పోయేటివి ఏమిటయ్యో అది 2 భార్య భర్తలు ముందు పోయేది మగ పక్షి ఎంక పోయేది ఆడపక్షి ఈడి కీడు జోడికి సంగీతం సతి కాపుతో పతి పతి కాపుతో సత్య సత్య లేని పెడతాము పతి పెడతాము మాట బాగానే ఉన్నది కానీ ఇదిగో నీల వారేటివి ఏమిటి అంతకంటే ఇవి 7 గంటే ఇవి ముందు పోయేది మగ పక్షి ఎంక పోయేది ఆడపక్షి 2 భార్య భర్తలు సంగమయ్య బండ కింద ఒళ్ళేటివి ఏమిటి గట్టి గొర్రెలు మోకప్ప చిన్న గొర్రెలు ఆడకప్ప మండోదర్లు అంటారు కప్పదీమంటున్నావా చెట్టుకుగా చెట్టు ఏమి కావాలి దీమైతున్నది ఇల్లుకు ఇల్లు దీమైతుంది ఇంటవయ్యనా అట్లా వరకు ఏమో శంకరుడికి గుండెల గుబిలి మన్నది ఎదచల్ల మన్నది రొంబులు అంబ చేసిన విధమాయే రాజ మీద కాట పోసి రాజ్యం వెళ్తాం అనుకున్న దేశం వెళ్తాం అనుకున్న మరెవరి బిడ్డలు లేరు మరెవరి కొడుకులు లేరు సరే బిడ్డ రేణుక ఎల్లమ్మ 60 కోట్ల అయ్యలు దేవాల దేవతలు దేశ పాండుతులు వెలుస్తా నీ చేయికి పూలు అరిస్తా నచ్చులోనికి మెడలయ్య అంటే అట్లక్క మాడను ఆయన ఒక పద్దవతి కడుతుంది ఆ పద్దవతి అచ్చగాడు గాని బుచ్చగాడు గాని యోగి సన్నాసి గాని 700 సభ దగ్గర గంట కొట్టాలి బొమ్మ శంకు పట్టాలి గంట రాదు ఒక శంకు రాదు ఒక సత్రి సముద్రాలు తిరగాలి అప్పుడు కూర్చున్న చెంగెల్లి చామంతి పూదే వాళ్ళ పంచకోటి లింగాల పూజ కట్టాలి ఆ పద్దవతి ఒకవేళ రామశిలకి వెళ్ళిపోయింది 4 రాజ్యాలు వేసింది కంచుకుప్పల కోటేడు వాడు కుర్తా వేడు కుర్తా అని భార్య లింగాలు దేవి లింగాలు దేవి సకల సప్ప రాజా కార్తీక మహారాజు ఎల్లమ్మ పద్దవతి కట్టిన గెలవలేక కింద పడ్డాడు
పక్కున నవ్విందట. వచ్చే ఎల్లమ్మ నేను కింద పడ్డా నువ్వు నవ్వుతున్నావా? పెళ్లికి రాకపోతే నాగవెల్లి కొడతా. నాగవెల్లి రాకుంటే ఇద్దరు సతమా పురుషుల కంచానది మంచాన వండనియా. ఎల్లమ్మ పెళ్లి అక్కడిని ఆగిపోయింది. ఈడికి దగ్గర జగదూరి పట్నము రాజా గౌతుడు వారి అల్లమాదేవి అన్నాడు. గువాచక్రముని, భూచక్రముని, నీలాముని, పాలాముని, గంగాముని, గౌతాముని అందరికన్నా పెద్దవాడు జవరాత్రి ముని రాజు.